โดยจะกำหนดในทานอันนั้นนี่ แล้วก็อย่าไปหวังผลในทาน ที่มีจิตผูกพันในผลของทาน ทานไปโลด แล้วก็อย่าเฮ็ดให้มันเกินโต เกินความจำเป็นเจ้าของเอง คือเฮาบอกไง เฮาบอกอีกซั่น ผู้ใดอยากสร้างถนนหนทาง เป็นการชำระหนี้แผ่นดิน คำว่าหนี้แผ่นดินมันก็มีหลายอย่าง โดยเฉพาะพวกข้าราชการเป็นร้อยล้านเปอร์เซ็นต์อยู่แล้ว ทุกคนเลย เนาะ มันกินเงินแผ่นดินเว้ย กินเงินหลวง คำว่าหลวงก็ คนทั้งหลายเนี่ย หลวงก็เลย หลวงหลาย แผ่นดินหลวงก็แผ่นดินพระเจ้าแผ่นดินนั่นแหละ แล้วก็มาบริหารเงินแผ่นดินจั่งซั้นจั่งซี้ แล้วเอิ้นว่ากินเงินหลวง กินเวลาหลวง อยากชำระหนี้แผ่นดินจั่งซี้ ก็ร่วมกันบริจาคมาผู้ละบาท 2 บาท พวกเจ้าสิได้มากได้น้อยเนี่ย ขึ้นอยู่กับการพวกเจ้าสำนึกได้เด้อ สำนึกตามความเป็นจริง แม่นพวกบ่เคยเป็นข้าราชการก็ซ่างบัดนี้ ถนนหนทางที่กูเที่ยวไปเที่ยวมาเนี่ย จักไผสร้างไว้ กูคือเที่ยวหึ ลองเฮ็ดคืนมั่ง เข้าใจบ่ล่ะ จักไผเฮ็ดไว้อยู่ไส มันเฮาไปภาคใต้ภาคเหนือ เฮาบ่ได้ไปเฮ็ดเด้ เนาะ เฮาคือเที่ยวได้ ลองเฮ็ดเจ้าของเองเบิ่งดูนะ คือเฮาเฮ็ดทางอยู่เดียวนี่แหละ เฮาขยายลายทางบ้านดอนไหล ข้างละเมตร มันแคบโพด รถสวนกันบ่ได้ ก็เลยหาวิธีนี่แหละ พาคนสละความเห็นแก่ตัวของเจ้าของออกมา แล้วก็พร้อมกับการได้สำนึกตนเองพร้อมว่า เฮาเป็นหนี้แผ่นดินแบบใด ข้าราชการนี่เป็นร้อยล้านเปอร์เซ็นต์นะ ฝึกหัดสละออกมาเรื่อยตั๊ว ท้าทายกันได้เลยว่าเอาเบิดโลกนี่ก็ได้ ที่บ่โกงเวลาของราชการของหลวง บ่มีจักคน ท้าทายเลยก็ได้ เนาะ แม่นบ่ซั่น แต่ว่าเรื่องประเทศไทยว่าเต็มที่ เห็นแก่ตัวเต็มที่เนี่ยนะ เว้าเรื่องประเทศไทยบ่ต้องห่วงดอก ประเภทเห็นแก่ตัว ประเภทโยนความผิด ประเภทเล่นการพนันก็ว่า ประเภทไปเฮ็ดของส่วนตัวก็ว่า ของส่วนรวมบ่ได้สำคัญเท่ากับของส่วนตัวเด้เนาะ จั่งซั้นล่ะ ประเภทขี้โกงเอาเงินแผ่นดินก็ว่า นั่นแหละ จั่งว่า พวกชำระหนี้แผ่นดินได้นะ เกี่ยวกับถนน แล้วก็ที่พักริมทาง โรงพยาบาล โรงเรียน เห็นบ่ นี่มันเป็นของกลาง วัดนี่ที่เป็นหนี้สงฆ์นะ แต่ว่าคนที่บ่เคยมีหนี้สงฆ์ก็เป็นชำระหนี้แผ่นดินก็ได้ ยิ่งมหาศาลพวกนี้ เพราะว่าเป็นแผ่นดินที่รองรับคนที่เขามาฝึกหัดปฏิบัติความเห็นแก่ตนของตนเอง เป็นสาธารณะเด้ สิ่งที่เป็นสาธารณะ วัดนี่ โรงเรียน โรงพยาบาล ถนนแม่นบ่ แล้วก็ที่พักริมทาง ผู้ใดอยู่ไสมันก็เข้ามาพักได้ตั๊ว แม่นบ่ล่ะ คือวัดนี่ บ่แม่นคนบ้านเดียวสิมาอยู่เด้ คนทั่วจังหวัด คนทั่วประเทศไทยนี่ก็เข้ามาอยู่ได้ มาฝึกหัดมาปฏิบัติได้ แม่นบ่ คนต่างประเทศก็มาได้ แม่นบ่ นี่เป็นสาธารณะ บ่แม่นว่าจำกัดว่าบ้านใดบ้านหนึ่งสิไปมีสิทธิ์เด้ แม่นบ่ล่ะ บ่แม่นคนผู้ใดผู้หนึ่งสิมามีสิทธิ์เด้ พระนี่เป็นนักเสียสละ พระนี่มันเป็นของกลางเด้ บ่แม่นของผู้ใด